안녕하세요. 여기는 하루 종일 비가 내렸습니다. 비가 내려서 어디 마땅히 갈 곳도 없고 마당에서 곰탕을 만들고 있습니다. 그리고 마당에서 이렇게 만들 수 있는 조건이 이 지붕을 이렇게 달아냈습니다. 그래서 비가 와도 괜찮고요. 아늑한 분위기가 나네요. 이렇게 한번 보시면 이렇게 마당 절반을 덮었습니다. 그래서 참 좋네요. 지금 이렇게 불을 떼면서 아침부터 곰탕을 만들고 있습니다. 그리고 찜통에다가 이렇게 올렸는데요. 보다시피 찜통만 올리면 새카맣게 걸려서 못 쓰고요. 이 판넬 철판이 있지 않습니까? 그걸 하나 대고 이렇게 했더니 찜통이 걸려 새카맣게 타는 것을 방지하기 위해서 이렇게 했어요. 그러면 제가 잠시 방에서 자다가 나왔거든요. 너무 지루해서. 어떻게 됐는지 한번 볼까요? 그러면 뚜껑을 열고, 어우, 길이 수증기 때문에 잘 보이지는 않네요. 그러니까 물이 절반 밑으로 이렇게 줄었네요. 이렇게 보글보글 끓죠. 한우 곰탕 이렇게 한번 보십시오. 한번 저어볼까요? 이렇게 국물이 하얗게 잘 된 것 같아요. 이렇게 한번 보십시오. 뽀얗죠. 그러니까 아침부터 지금 이 시간이니까 지금 오후 5시 넘었거든요. 그때까지 일해 있었어요. 그리고 이제 장작을, 그러니까 뭐 굵은 장작을 넣고 계속 기다리다가 지루해서 잠깐 한 2시간 잔 것 같아요. 2시간 자고 나오니까 불이 다 이렇게 탔더군요. 이렇게 나무가. 그래서 다시 이렇게 나무를 넣고 불을 지폈습니다. 이제 파도 준비가 다 되어 있고요. 이렇게 파, 제가 길른 파인데요. 준비가 되어 있고, 이렇게 만들어서 오늘 같은 날 뒷집 형님과 한번 먹어보려고 그래요. 이렇게 지금 조명이 있으면 참 좋을 텐데요. 이렇게 마당에 이렇게 보면 조명은 있어요. 조명은 있는데 여기 갑자기 조명이 없어가지고 이렇게 뽀얗게, 하여튼 뽀얗게 잘 되긴 됐습니다. 그냥 처음에 뭐랄까요, 피를 뺀 게 아니라 한번 삶아내고, 그 불순물하고 삶아내고 끓을 때 약 한 10분 정도 끓인 다음에 이제 불순물하고 싹 버리고 그 다음에 이제 끓이기 시작한 거죠. 이렇게 지금까지 이제 이것만 타면 다 될 것 같아요. 좀 지루하긴 했는데 그래도 재밌네요. 그리고 이제 해가 이렇게 넘어가지 않습니까? 해가 넘어가면 뭔가 이렇게 사람도 그리워지는 그런 시간이잖아요. 그럴 때 이제 뒷집 형님 불러서 뭐 같이 함께 하고, 그러면 이제 되잖아요. 꽁꽁 먹을 때는 뭐 요즘 뭐 김장김치가 많으니까 김치에다가 이렇게 밥을 말아서 먹어도 되고요. 뭐 그렇게 하면 될 것 같아요. 사실은 오늘 어디 갈 데도 없고 비가 와서 그래서 이렇게 한번 만들어 봤는데 생각보다 깔끔하게 잘 된 것 같습니다. 은은하게 그렇게 이제 끓였죠. 불은 이제 지금 이렇게 화력이 아주 좋습니다. 약 30분 전에 다시 불을 다시 씹혔어요. 이렇게 큰 이제 나무를 넣었더니
모락모락 이렇게 타고 있더군요. 그래서 이제 이렇게 얇은 장작을 몇 개를 넣었더니 금방 이렇게 활짝 불꽃이 올라오네요. 아, 이렇게 만들어서 형님과 좋은 또 시간이 되도록 해 보겠습니다. 감사합니다.